ޕްރެސްއަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ގަސްތުކުރަނީ ސުވާލާއިގެން ކުރިއަށްދާން. ފުރަތަމަ ސީއެންއެމް، ހުސައިމީން އަޙްމަދު. ދެން އެމްއެމްޓީވީން ފާތުމަތު ނުޒްލާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އާމިނަތު ނުޒްލާ އެމްއެމްޓީވީ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، ހަގީގަތުގަ މި އިކޮނޮމީގަ ވަރަށް ބޮޑު މައްސަލައެއް ވަޒީފާ ލިބުމުގެ ދަތިކަމަކީ. ދެން ހަމަ ޕްރައިވެޓް ސެކްޓާގެ ތެރެއިން ވަޒީފާ އުފެއްދުމަށްޓަކާ މި ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކަކީ ކޮބައިތޯއޭ؟ ދެ ސުވާލު ކޮށްލަދެއްވާ އޭރުން. ދެ ސުވާލެއް ތީ އިނގޭތޯ؟ އެއް ސުވާލެއް ތީ. އާދެ. މި އަބަދުވެސް ހަމަ މި ވަޒީފާއަކީ އުފައްދަމުން ދާން ޖެހޭ އެއްޗެއް. މި ވަޒީފާގެ ބާޒާރަކީ ކޮމްޕެޓިޓިވް ދާއިރާއަކަށް އަބަދުވެސް މި ވަނީ. ދެން މި ސަރުކާރުން ހަގީގަތުގަ މި ރާއްޖޭގެ ވިޔަފާރި ކުރުން ފަސޭހަ ކުރުން، ރާއްޖެއަށް އާ އިންވެސްޓްމަންޓްތައް ގެނައުން، އާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުން، ހާއްސަ ގޮތެއްގަ ޕްރައިވެޓް ސެކްޓާގަ، ކުރިއަށް މި ގެންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ބޮޑު ބައެއް މި އޮންނަނީ ޓުއަރިޒަމްގެ ދާއިރާ. ވަރަށް ބޮޑަށް ރާއްޖެއަކީ ޓުއަރިޒަމް އެއީ، މި ސެންޓްރަލް ޕިލާ އޮފް އިކޮނޮމީ އޭ އަބަދުވެސް މި ބުނަނީ. އިކޮނޮމީގެ އެންމެ ބޮޑު ޑްރައިވާއަކީ ޓުއަރިޒަމް. އެހެން ޓުއަރިޒަމް ތެރޭގަ ޓްރެޑިޝަނަލީ ރިސޯޓްތައް ހަދާފަ ހުރި. ނަމަވެސް މިހާރު ރިސޯޓްތައް ކޮންވާޓް ވެއްޖެ ތަންކޮޅެއް ބޮޑެތި ބިގާ ސްކޭލްގެ ޕްރޮޖެކްޓްތަކަށް. ބައެއް ޕްރޮޖެކްޓްތައް އެބަ ކޮންވާޓް ވޭ ބޮޑެތި މަޝްރޫއުތަކަށް. އޭގެ ތެރޭ މި އަންނަނީ ސަސްޓެއިނަބަލް ޓައުންޝިޕް ފަދަ ތަންތަން ވެސް. މި ލާޖް ސްކޭލް އިންވެސްޓްމަންޓްސް އަންނައިރުގަ އެ ބޭފުޅުންނަށް މި އޮންނަނީ ހަގީގަތުގަ މި ވަޒީފާ މި ވަރަށް ބޮޑަށް ބޭނުންވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް، މި ރިސޯޓްތަކަށް ހުރިހާ ހަމަ މި ބޭފުޅުން މަސައްކަތް ކުރަން ދާހިތްވެސް ނުވެދާނެ ފަހަރެއްގަ. އިނގޭތޯ އިންޑިވިޖުއަލް ޕްރިފަރެންސްތަކެކޭ އެހެން އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ، މި ވަޒީފާގެ ބާޒާރަށް ޖުމްލަ ގޮތެއްގަ ބަލާފިކަމަށް ވަންޏާ، ޓުއަރިޒަމް އިންޑަސްޓްރީއަކީ އެންމެ ބޮޑު އެމްޕްލޯޔާ ކަމަށް ބުނެވިދާނެ. ދެން އޮންނަނީ ފިޝަރީޒް ސެކްޓަރ. ފިޝަރީޒް ސެކްޓާގެ ވެސް މި ވަރަށް ގިނައިން އަންނަ، މިހާރަކަށް އައިސް އަންނަ ޝަކުވާއެއް ނޫންތޯ، ބިދޭސީން ވެސް ހަމަ މި ފިޝަރީޒްގެ މަސްވެރިކަމުގެ ކަންކަމުގަ އުޅޭ ވާހަކަޔާ، ހާއްސަކޮށް ދޯނި ފަހަރުގަވެސް އުޅޭ ވާހަކަޔަކީ ހަމަ މަސްވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް ދައްކާ ވާހަކައެއް. މި ޓްރެޑިޝަނަލީ ހުސް ދިވެހިން އޮކިއުޕައި ކުރި ކަމެއް މަސްވެރިކަމުގެ ދާއިރާއަކީ ވެސް އިނގޭތޯ. ދެން މި އޮންނަނީ ދަނޑުވެރިކަން ރާއްޖޭ ކޮންމެ ސްކޭލެއްގަ. އެންމެ ލާޖް ސްކޭލްގަ ނެތަސް ހަމަ މި ކުދިކުދި މި އިކޮނޮމީސް ގެ ގޮތުގަ ދަނޑުވެރިކަމުގެ މަސައްކަތްތައް ވެސް ހިނގާ. އެހެންނަމަވެސް، މި ސުވާލެއް އުފެދޭ، ކިހާ ދިވެހިންނެއްތޯ ދަނޑުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރަނީ، މިސާލަކަށް ފީޑުން ފެށިގެން ގޮސް. އެހެންނަމަވެސް، އޭގެ ޓޯޓަލް ލޮޖިސްޓިކްސްގެ ތެރޭގަ މި އެ ސަޕްލައި ޗޭންގަ ވަރަށް ގިނަ ފަރާތްތައް އުޅުއްވަފާނެ. ދެން މި އޮންނަނީ އޭގެ އިތުރަށް މި ތިން ސެކްޓާގެ އިތުރަށް ކޮންސްޓްރަކްޝަން ސެކްޓާ. މިހާރު ރާއްޖޭގެ ވަރަށް ބޮޑު އިސް ދައުރެއް އިޤްތިޞާދުގަ ހަމަ މި ކޮންޓްރިބިއުޓް ކުރާ ބައެއް ކޮންސްޓްރަކްޝަން ސެކްޓާއަކީ. ވަރަށް ގިނަ އަދަދެއްގެ އެމްޕްލޯއިމަންޓުގެ ފުރުސަތުތައް އެބަ އޮވޭ، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގެ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ޕްރައިވެޓް ސެކްޓާ މި އެއަށް އަލިއަޅުވާލާ ކަމަށް ވަންޏާ، މިއަހަރަށް ލަފާކުރި އިޤްތިޞާދީ ކުރިއެރުން މިސާލަކަށް 5%، 6%ގެ ކުރިއެރުން، މި ރާއްޖެ މި ހާސިލް ވާ ކަމަށް ވަންޏާ، ދެން ވުމުގަ މިހާރު މި ކޮންމެސް ވަރެއްގެ ގޮންޖެހުންތަކެއް އަންނާނެ. އެއީ މި ދުނިޔޭގެ މިއުޅޭ ކްރައިސިސްއާ ހެދި ނޫންތޯ. އެހެންނަމަވެސް، މީގެ ޕޮއިންޓަކީ ފާހަގަކޮށްލަން މިއުޅޭ ނުކުތާއަކީ، އެއްވެސް ޕަސެންޓެއް ކުރިއަރާ ކަމަށް ވަންޏާ ހަމަ އެމްޕްލޯއިމަންޓް ވެސް ޕްރޮގްރެސިވްލީ ކުރިއަރާނެ. ދެން ސަރުކާރަކީ މެއިން ޑްރައިވާ ޕޮލިސީ ސެޓް ކުރުމުގަޔާ، ޕޮލިސީ ޑްރައިވް ކުރުމުގަޔާ، ކަންކަން މި ނެވިގޭޓް ކުރުމުގަ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ދިވެހިންނަށް ހާއްސަ ވަޒީފާތަކެއް ބެހެއްޓުން އަބަދުވެސް ނުވަތަ ކަނޑައެޅުން، އެންކަރޭޖް ކުރުން، ދިވެހިން ވަޒީފާއާ ދިމާލަށް ގެންދިޔުމަށް އަހުލުވެރި ކުރުން. އެގޮތުން ދާދި ފަހުން ވެސް މި ސްކިލްސް މިސާލަކަށް ހައި އެޑިއުކޭޝަންއާ ސްކިލްސްއާ ހަމަ މި އެއްކޮށްލެވިގެން މިގެންދާ ކޮންސެޕްޓަކީ ހަގީގަތުގަ މި ދިވެހިންގެ ސްކިލް އިތުރު ކުރުމާ، މި ވަޒީފާގެ ބާޒާރަށް މީހުން ނެރުމުގަ، ކަރިކިއުލަމްގެ ތެރެއިން އެޑިއުކޭޝަން ސިސްޓަމް ތެރެއިން ވެސް ނުކުންނަ ޒުވާނުންނަކީ ވަޒީފާއަށް ރެޑީ ބަޔަކަށް ވެފަ ތިބުން. ދެން މި އޮންނަނީ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސްތައް. މި މިސާލަކަށް އެމްއޭސީއެލް، އެމްޕީއެލް، ޕޯޓް، ދެ ބަނދަރު. އަދި އޭގެ އިތުރަށް މި އެޗްޑީސީ ފަދަ ކޮމްޕެނީތައް. އެތަންތަނަކީ ހަމަ މި ރިލޭޓިވްލީ ބޮޑެތި އެމްޕްލޯޔާސް ރާއްޖޭގެ ނިސްބަތަށް ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ. ދެން މި އޮންނަނީ މި ސިވިލް ސަރވިސް. ސިވިލް ސަރވިސްއަކީ ވެސް ހަމަ އެންމެ ލާޖް ސްކޭލް އެއް އެމްޕްލޯއިމަންޓް. އެހެން މިހެން މި ހުންނަނީ. ދެން އުޅޭނެ ރީޓެއިލް ހޯލްސޭލް ވިޔަފާރިތައް. އެހެން އިކޮނޮމީގެ ތެރޭގަ މި ސްޕްރެޑް މި އޮންނަނީ މި ކަހަލަ ގޮތަކަށް. އެހެންވީމަ ސަރުކާރުން ވަޒީފާގެ ބާޒާރަށް މުއްސަނދިކަން ގެނައުމަށްޓަކާ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި ކުރަންޖެހޭ މަސައްކަތަކީ އާ މި ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް، އާ އެމްޕްލޯއިމަންޓް، އާ މި ވިޔަފާރިތަކަށް ޖާގަ ދިނުމަށް، އާ އިންވެސްޓްމަންޓްތައް ގެނައުން. އަދި މި އެހެނިހެން ވަޒީފާއާ ގުޅޭ ކަންތައްތައް ކުރުން. އެހެނިހެން މި ވަޒީފާއާ ގުޅޭ ކަންތައްތަކޭ މި ދަންނަވަނީ ސްކިލްސް ޑިވެލޮޕްމަންޓާ، މިކަމުގެ ހުރި މި އިލްމީ ގޮތުން ގާބިލް ބަޔަކު ޖެނެރޭޝަން އުފެއްދުމާނެ، މި ވަޒީފާއާ ބެހޭ ސްޕެސިފިކް ސެޓް އޮފް މައުލޫމާތުތައް ދިނުން. މިކަންކަން ރިލޭޓެޑް މިނިސްޓްރީތަކުން ހަމަ ރައީސްގެ މެނިފެސްޓޯގަ ހުރި ޕޮލިސީ ނުވަތަ ސިޔާސަތުތަކާ އެއްގޮތަށް ކުރަމުން ދަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑާ ސީދާ ރިލޭޓްވާ ސުވާލެއް ނޫނަސް މި އިކޮނޮމީގެ ވަރަށް ބޮޑު ފެކްޓާއަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އެރީ ތިޔަ ޖަވާބެއް އަރުވާނަން. ޕީއެސްއެމް. އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމް. އަޅުގަނޑު ދެ ސުވާލެއް އެބައި. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި ކުރިއަށް މިއޮތީ ދެން އައްޑޫގެ ބިޒްނަސް ޑައިލޮގް ދާއިރު މި ސަރުކާރުން ފާހަގަކުރައްވާފައިވާ އެއްކަމެއް މި ސަރަހައްދީ ގޮތުން މި އެ ސަރަހައްދުތަކުގަ ހުރި ވިޔަފާރިތައް ކުރިއެރުމަށްޓަކާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަންޖެހޭ ވާހަކަ ދެން އެންމެ ފުރަތަމަ އައްޑޫގަ މި ފެށިގެން މިދަނީ މި މަސައްކަތް. ދާއިރު ކޮބާތޯ ކުރިއަށް އޮތްތަނުގަ އެންމެ އަވަހަށް ދެން ކޮން ސަރަހައްދުތަކެއްގަތޯ މި މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް ގަބޫލުކުރެވެނީ އަދި މިހާރު ވަމުންދާ ތައްޔާރީތަކަކީ ކޮބާތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި ބިދޭސީންގެ މައްސަލަ ހައްލުކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން މިހާރު މިވަނީ ދެން އެންމެ ފަހު މަރުހަލާގެ ތެރޭ މަސައްކަތް ފެށިގެން ގޮއްސަ ދެން މިކަން ލީޑް ކުރަމުން މިދަނީ ހޯމް މިނިސްޓްރީން ކަމުގަ ވިޔަސް މީގަ އެއްބައި ދައުރެއް އަދާ އެބަ ކުރޭ މި އިޤްތިޞާދީ ވުޒާރާއިން ވެސް މި ހާއްސަކޮށް ގަވާއިދާ ހިލާފަށް ބިދޭސީން ހިންގާ ވިޔަފާރިތައް ބަންދު ކުރުމުގެ މަސައްކަތްތަކެއް މީގެ ކުރިން ވެސް ވުޒާރާގެ ފަރާތުން ހަމަ އެ މަސައްކަތުގެ ތެރެއިން ކުރައްވާފައި އެބަވޭ. މިހާރު މި އެންމެ ފަހު މަރުހަލާއަށް މިކަންތައް ދިޔައިރު ކޮބާތޯ މި ސަރުކާރުން ހޯދާފައިވާ ކުރިއެރުންތަކަކީ ހާއްސަކޮށް ގަވާއިދާ ހިލާފަށް ރާއްޖޭގަ މީގެ ކުރިން ހިނގަމުން އައި ބިދޭސީ ވިޔަފާރިތަކާ އަޅާ ބަލާއިރު މިހާރު ކިހާ ވަރަކަށް އެ މައްސަލަ ފާހަގަކުރެވޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ފުރަތަމަ ސުވާލުގެ ޖަވާބު، އައްޑޫގެ މި ރާއްޖޭގަ މި ހާއްސަ އިސްކަމެއް ދެވިގެން، އިޤްތިޞާދީ ގޮތުން ނަތީޖާތަކެއް ނެރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ ކަނޑައެޅުއްވި އެއް ދާއިރާއަކީ މި އެސްއެމްއީސްތަކަށް މި ލުއިތަކެއް ދެއްވާ ވާހަކަފުޅުތަކުގެ ތެރެއިން، އަޅުގަނޑު ހަނދާން ވަނީ ރިޔާސީ ބަޔާނުގެ އެމަނިކުފާނު އެ ވާހަކަފުޅު ވިދާޅުވި. އެހެންނަމަވެސް ރައީސްގެ މެނިފެސްޓޯގައި ވެސް އެބައޮވޭ އެސްއެމްއީ ނުވަތަ ކުދި ވިޔަފާރިތަކަށް ހާއްސަ ކަންތައްތަކެއް ކޮށްދޭން. ދެން މިދިޔަ އަހަރުގެ ތެރޭގަ މި ވަރަށް ގިނަ އަދަދެއްގެ ކުދި ވިޔަފާރިތަކާ ރައީސް ސީދާ ބައްދަލު ކުރެއްވި. އަދި އެބޭފުޅުންގެ ހިޔާލުފުޅުތައް ވެސް އެއްކުރެއްވި. އެބޭފުޅުން ދެއްވި ވަރަށް ގިނަ ލަފާގެ މައްޗަށް މި އެ ވަގުތުން ވަގުތަށް ނިންމޭނެ ކަންތައްތަކާ، ތަންކޮޅެއް ފަހުން ނިންމޭނެ ކަންތައްތައް ވެސް ހަމަ ނިންމަމުން ގޮސް މި ވަރަށް ބޮޑެތި ކަންތައްތައް ފިޔަވާ ދެން ހުރި ކަންތައްތަކަށް ވަނީ ހައްލު ވެސް ހޯދަދެވިފަ. މިސާލަކަށް ކުދި ވިޔަފާރިތަކަށް 20 ކޯޓާ ދިނުން ފަދަ ކަންތައްތައް. މި ބަނދަރުގަ މި ކުރިން ވަކި ގަޑިއެއްގަ ކުރާ މަސައްކަތް އެ ގަޑި އިތުރު ކުރުން ފަދަ ކަންތައްތައް، ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ މިހާރު ހައްލު ހޯދަ ދެވިފަ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް މި އައްޑޫ ސިޓީއަކީ ނުވަތަ އައްޑޫ އަތޮޅަކީ އެކްސެލެރޭޓެޑް ޑިވެލޮޕްމަންޓެއް ގެނައުމަށްޓަކާ ތިން އަހަރެއްގެ ހާއްސަ އިނާޔަތްތަކެއް ދޭ އަތޮޅަކަށް ސިޓީއަކަށް ހައްދަވަން މި ރައީސް ނިންމެވި. އޭގެ މާނަޔަކީ 2027، 28، 29 ތިން އަހަރު ހާއްސަ ކަންތައްތަކެއް ކޮށްދޭ ތިން އަހަރަށް ހަދަން ބޭނުންފުޅުވި. އިނގޭތޯ؟ ދެން މިކަމުގަ މި ފުޅާ ދާއިރާއެއްގެ މި ވަޒީރުންގެ މަޖިލީހުގެ މަޝްވަރާ ކުރަން ރައީސް ބޭނުންފުޅުވޭ. އަދި ކޮބައިތޯ އައްޑުއަށް މި ހާއްސަ ނަތީޖާއެއް، މިބުނީ ހާއްސަ ކަންތައްތަކެއް ރަނގަޅު ނަތީޖާއެއް ނެރުމާ ދިމާލަށް، ދިއުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކަކީ. މި ދެންމެ މިސާލަކަށް ވަޒީފާގެ ބާޒާރުގެ ވާހަކަ ދެއްކިއިރުވެސް މި ދެއްކީ އެކި އެކި ސެކްޓާސްތަކެއްގެ ވާހަކަ. ހަމަ މި އިކޮނޮމީ ކުރިއަރުވަން ވެސް ހުންނާނެ ސެކްޓާތައްތައް. މިސާލަކަށް ޓޫރިޒަމް، ޓްރާންސްޕޯޓް، ކޮންސްޓްރަކްޝަން، މި ދަނޑުވެރިކަން، މިސާލަކަށް މަސްވެރިކަން، މި ވެލިއު އެޑިޝަން އެކި ކަހަލަ މަސައްކަތްތައް އުޅޭނެ، ކުދި ވިޔަފާރިތައް، ރީޓެއިލް، ހޯލްސޭލް، އިމްޕޯޓް، އެކްސްޕޯޓް މިހެން ގޮސް އެކި ކަންކަން އުޅޭނެ. ދެއްތޯ؟ އުޅޭއިރުގަ އައްޑޫ ސިޓީއަށް މިސާލަކަށް 2027، 28، 2029ގަ ހާއްސަ ކަންތައްތަކެއް ކޮށްދިނީމަ އެ އަތޮޅުގަ ވިޔަފާރީގެ ކުރިއެރުމެއް އަންނަ ކަންތައްތައް ހޯދަން މި ބޭނުންވަނީ. މިކަން ކުރާނެ ކިހިނެއްތޯ؟ މިކަން ކުރުމަށްޓަކާ މި ރައީސާ މަޝްވަރާ ކުރި، އަޅުމެން، ކޮށް، ރައީސް ނިންމެވީ ހިނގާށޭ މި ސީދާ ވިޔަފާރިވެރިންގެ ފަރާތްޕުޅުން ތި ވާހަކަތައް އަޑުއަހަމަ. ފުރަތަމަ ކޮބާތޯ ވިޔަފާރިވެރިންގެ ހުރި ހިޔާލުފުޅުތަކަކީ؟ އިނގޭތޯ؟ އޭގެ ތެރޭގަ އައްޑޫގެ ވިޔަފާރިވެރިންނަށް މާލޭގަ ތިއްބެވި އައްޑޫ އަތޮޅަށް ނިސްބަތްވާ ބޮޑެތި ވިޔަފާރިވެރިންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ވިޔަފާރިވެރިން ވަޑައިންނަވަން ބޭނުންފުޅުވާ. އައްޑޫގަ އޮންނަ ދެ ދުވަހުގެ މި މަހާސިންތާއެއްގަ އަޅުގަނޑުމެން ފުޅާ ދާއިރާއެއްގަ ހުޅުވާލައިގެން އެބޭފުޅުންގެ ހިޔާލުފުޅުތައް ހޯދަން މި ބޭނުންވަނީ. އަދި ވިޔަފާރިވެރިން ނޫނަސް އައްޑޫ އަތޮޅުގެ ވަރަށް އިލްމީ ބޭފުޅުން ވެސް ހަމަ އެކި ފަންނުތަކުގެ ބޭފުޅުން ތިއްބަވާ އަތޮޅެއް އައްޑޫ އަތޮޅަކީ. އެބޭފުޅުންނަށް ވެސް ހަމަ ދައުވަތު މި އަޅުގަނޑުމެން އަރުވަން. އިނގޭތޯ؟ އެހެންވީމަ، މި މާދަމާ ހެނދުނުން ފެށިގެން އެއީ 13-14 މި ދެ ދުވަހު އަޅުގަނޑުމެން މި ގެންދަނީ އައްޑޫގަ ވަރަށް ފުޅާ ދާއިރާއެއް ހުޅުވާލެވިގެން ކޮބާތޯ އައްޑޫގެ އެކްސެލެރޭޓެޑް ޑިވެލޮޕްމަންޓެއް ގެނައުމަށްޓަކާ، މި އިކޮނޮމީ އިތުރަށް ކުރިއަށް ގެންދުމަށްޓަކާ ސަރުކާރުން ކޮށްދޭންވީ ކަންތައްތަކަކީ ކޮންކަހަލަ އިންސެންޓިވްސްތަކެއްތޯ ދޭންވީ، ކޮންކަހަލަ ލުޔެއްތޯ ދޭންވީ، ކޮން ފަސޭހައެއްތޯ ކޮށްދޭންވީ ބަލަނީ. އިނގޭތޯ ބަލާއިރުގަ ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތަކާ ސަރުކާރުގެ މި މިނިސްޓްރީތައް ވެސް ބައިވެރިވާނެ ވަރަށް ގިނަ އަދަދެއްގެ. މިސާލަކަށް މި މީރާ ޓެކްސް އޮތޯރިޓީ ކަން އިނގޭ. އެހެންނަމަވެސް ވަރަށް ގިނަ ކުދި ވިޔަފާރިތަކުން ވެސް އަބަދުވެސް ދައްކާ ވާހަކައެއް ޓެކްސްއާ ބެހޭ ކަންތައްތަކަކީ. މި ޓެކްސް މި ނަގަނީ ޕޮލިސީއެއް ހެދީމޭ، ޕޮލިސީ ނުވަތަ ގާނޫނެއް ހެދީމޭ، ގާނޫނު ލާޒިމް ކުރާ ޓެކުހެއް ނަގާނެ މިސާލަކަށް ނުވަތަ ޕޮލިސީއަކުން ގާނޫނެއް މި އަންނަނީ. އެހެންވީމަ، މި އޭގެ ފީލްޑް ނޯޓެއް ނަގާކަމަށް ވަންޏާ އެ ފީލްޑަކަށް ވާނީ ވިޔަފާރި ކުރާ ބޭފުޅުން. އެ ބޭފުޅުން ވިދާޅުވާނެތާ ސަރުކާރު މިހެން މިސާލަކަށް އައްޑު އަތޮޅުގަ މިވެނި ޓެކްސެއް ތަންކޮޅެއް ދަށްކޮށްފި ކަމަށް ވަންޏާ، ނުވަތަ މިވެނި ޑިއުޓީއެއް ދަށްކޮށްފި ކަމަށް ވަންޏާ، އިތުރު ކުރިއެރުމެއް އައިސްފާނެ ކަމަށް ތިމަންނަމެންނަށް ބެލެވެޔޭ މިސާލަކަށް. ދެން އޭގެ އަނެއް ކައުންޓާ އާގިއުމަންޓެއް އައިސްފާނެ އެހެން ވިޔަފާރިވެރިންގެ ފަރާތުން ނޫނެކޭ ޓެކްސެއް ނޫނޭ ދަށްކުރަންވީ، ނުވަތަ ޑިއުޓީއެއް ނޫނޭ ދަށްކުރަންވީ، ބިމު ކުއްޔޭ އަގުހެޔޮވާންވީ. މި މިސާލަކަށް ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ، މި ގެސްޓް ހައުސް ވިޔަފާރި އައްޑޫގަ ކުރިއެރުމަށްޓަކާ ޓުއަރިސްޓުންނަށް ޗާޖު ކުރާ އަދަދުތައް މިސާލަކަށް ދަށްކޮށްފިއްޔާ، ތަންކޮޅެއް ބޮޑު ކުރިއެރުމެއް އައިސްފާނެ. މިހެން މި އެކި ކަހަލަ ޑިބޭޓްތައް އުފެދޭނެ ނޫންތޯ؟ އެ އުފެދޭ އެކި އެކި ވާހަކަފުޅުތައް އަޅުގަނޑުމެން މި އެއްކަރުދާސް ކޮށް ނުވަތަ ކަރުދާހަށް މި ތިރިކޮށް މި އަޅުގަނޑުމެން ކޮންސެޕްޓެއް މި ޑިވެލޮޕް ކުރަނީ. އައްޑޫއިން ސީދާ އަޅުގަނޑުމެންނަށް ލިބުނު މި މައުލޫމާތުތައް. އެ މައުލޫމާތުތައް މި އަންނަނީ ކެބިނެޓަށް. އައިސް ކެބިނެޓުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ ކޮންމެ މިކަހަލަ މައުޟޫއެއް ނިންމަވާ ގޮތަށް މަޝްވަރާ ކުރައްވައިގެން ނިންމަވާނީ އައްޑޫއަށް 2027، 28، 29ގަ ދެއްވާނީ ކޮން ލުއިތަކެއްތޯ. އެހެންވީމަ އެއީ ޕައިލެޓް ޕްރޮޖެކްޓަކަށް ވަނީ. އެހެން އެ މޮޑެލް އަޅުގަނޑުމެން މި ރާއްޖޭގެ އެހެން ތަންތަނަށް ގެންދިޔުން ރައީސްގެ ވިސްނުންފުޅަކީ. އެހެން ޓެސްޓް ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތަށޭ މި ދަންނަވަނީ. މިކަން ނުވަންޏާ މި އައްޑޫގެ ވިޔަފާރި ނުކުރެވުނު، އައްޑޫގެ ވިޔަފާރި ކުރޭ މިހާރުވެސް. ފުޅާ ދާއިރާއެއްގެ ވިޔަފާރި ކުރޭ. ފަތުރުވެރިކަން ވެސް ހަމަ ޕްރައިވެޓް ސެކްޓާގެ އިންވެސްޓްމަންޓްތައް ވެސް އެބަހުރި. ރާއްޖޭގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް އެބަހުރި. ރީޓެއިލް ހޯލްސޭލް އަދި މާލެއަށް ބަލާކަމަށް ވަންޏާ އެންމެ ގިނަ އަދަދެއްގެ ހަމަ ބޮޑެތި ރީޓެއިލް ހޯލްސޭލްގެ މަސައްކަތް ކުރާ ވިޔަފާރިވެރިން ތިބީ އައްޑޫގެ ބޭފުޅުންނޭ ދެންނެވިޔަސް ހަމަ ގޯހެއް ނުވާނެ. ދެން ހަމަ އޭގެ އިތުރަށް ޓުއަރިޒަމް ދާއިރާގެ ހަމަ އައްޑޫ އަތޮޅަށް ނިސްބަތްވާ މަސައްކަތްތެރިންނާ ވިޔަފާރިވެރިންނާ އިންވެސްޓަރުން ވެސް އެބަ ތިއްބެވި. އެހެން މަސައްކަތް އެބަދޭ މިހާރު. އެހެން ނަމަވެސް މި ހާއްސަ އިސްކަމެއް ދޭން ރައީސް ނިންމެވީ އައްޑުއަށް ކުރިއެރުމެއް ގެނެސްދިނުމަށްޓަކާ އެ ނަޒަރިއްޔާތުގެ އިނގޭތޯ. އެގޮތުން ގާތްގަނޑަކަށް މި ކިހާ މީހުންނެއް މި ފޯރަމްގެ ބައިވެރިވެއްޖެތޯ ހިތްޕުޅާ އަރާފާނެ ގާތްގަނޑަކަށް 500އާ ގާތްކުރާ އަދަދަކަށް ރެޖިސްޓްރޭޝަންސް އެބައުޅޭ މިހާރު. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން މި ފުރަތަމަ ސުވާލަށް ޖަވާބު ދެވިއްޖެ ކަމަށް. ދެން ލޭބަގެ ވާހަކަފުޅުތައް ލޭބަ މިނިސްޓްރީން ގެންދާ ކަމެއް އެ ކަމަކީ. އެހެންވީމަ އަޅުގަނޑު އެއަކަށް ސީދާ އެއްޗެއް ނުދަންނަވާނެ. އެހެން ނަމަވެސް މި ވިޔަފާރީގެ ތެރޭގަ ނުގަވާއިދުން، ބިދޭސީން އުޅޭތޯ ނޫޅޭތޯ ބެލުމަށް މި ހާއްސަ އިސްކަމެއް ދީގެން ނެޝަނަލް ޓާސްކް ފޯސްއެއް ވަނީ އެކުލަވާލެވިފަ. އެ ޓާސްކް ފޯސް ތެރޭގަ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް، ޓްރޭޑް ވެސް ހިމެނޭނެ. އަދި އިމިގްރޭޝަންއާ ޕޮލިސް، ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީ މިހެން ގޮސް ކަމާބެހޭ ސްޓޭކްހޯލްޑަރުން ހިމެނޭނެ. އެގޮތުން މި ނޮވެމްބަރު 29ގަ އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 29ގަ ފެށި މަސައްކަތުގެ ތެރެއިން ގާތްގަނޑަކަށް މި 409 ޝަކުވާއެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަވޭ. އޭގެ ތެރެއިން މި 242 ތަނެއް ބަލާ ފާސްކުރެވިފަ އެބަވޭ ވިޔަފާރިތައް. އިނގޭތޯ މި 102 ތަނެއް ބަންދު ކުރެވުނު. އަދި މި އިލީގަލް ބަންދުކުރެވުނު ކޮންމެ ތަނެއް ބަންދުކޮށްފައެއް ނޫން ބަހައްޓަނީކީ. އިނގޭތޯ؟ ދެން ބަންދުކޮށްފަ މި ބަލަނީ އޭގެ އިލީގަލް ޕްރެކްޓިސަސް ހުރިތޯ. އެގޮތަށް ބަލާފަ އިލީގަލް ބިޒްނަސް ކަމަށް ނުވަތަ ވިޔަފާރި ކަމަށް ފާހަގަވި 57 ތަނެއް ބަންދު ކުރެވިފަ އެބަވޭ. މި ސެލޫން އެންޑް ސްޕާގެ ތެރޭގަ 45 ތަނެއް. މި އަދި އޭގެ އިތުރަށް މި ބަންދު ކޮށްފަ އަލުން ހުޅުވަން ހުއްދަ ދިން ވިޔަފާރި އިނގޭތޯ؟ މި ނުގަވާއިދުން ކުރި ވިޔަފާރިއެއް ނޫން. އެހެންނަމަވެސް ގަވާއިދުގެ ތެރޭގަ ހުރި ބައެއްކަހަލަ ވިޔަފާރިތައް އިރެގިއުލަރިޓީސް ހުރި ކަންކަން ރަނގަޅު ކުރީމަ 61 ތަނެއް ހުޅުވަން ހުއްދަ ދީފަވޭ. އެހެންވެ މީ މިގޮތަށް ހިންގުނު މި އެއް އޮޕަރޭޝަން ނުވަތަ އޮޕަރޭޝަން ތަކެއްގެ މި ނުގަވާއިދުން ރީޓެއިލް ވިޔަފާރި ކުރާ ކަމަށް، ބިދޭސީން ކުރާ ކަމަށް ބުނެގެން، ހިންގޭ މި ޖުމްލަ މި ޕްރޮޖެކްޓުގެ މިހާ ހިސާބަށް ހުރި ބައެއް ކަހަލަ ތަފްސީލްތައް އަޅުގަނޑު މި ފާހަގަކޮށްލީ. ދެން ވަރަށް ގިނަ ފަހަރަށް، ވާގޮތަކީ މި ބިދޭސީއަކު ވިޔަފާރި ކުރެޔޭ ބުނީމަ ގޮސް ބަލާއިރު ވާގޮތަކީ މި އަޅުގަނޑުމެން މިނިސްޓްރީއަށް ބެލޭނެ އެ ވިޔަފާރިއެއްގެ އަސްލު އޯނަރަކީ ކޮބައިތޯ ދެއްތޯ؟ އޭގެ އޯނަރ މި ހުންނަނީ ނުވަތަ އަސްލު ވެރިމީހާއަކީ ދިވެއްސެއް. ދެން އެ ދިވެހި ވެރިމީހާ މިދެނީ ކުއްޔަށް ނުވަތަ މި ކައުންޓަރުގަ މި ބަހައްޓަނީ ބިދޭސީ. ބެހެއްޓީމަ މި ހިސާބުގަނޑުގެ ބޭފުޅުންނަށް ފެންނަނީ އޭނަ ބިދޭސީއަކު ހިންގާ ވިޔަފާރިއެއް ގޮތަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގޮސް ބަލާއިރުގަ މިވާ ގޮތަކީ މި އެ ވިޔަފާރިއަކީ ހަމަ މި ޖެހިގެން ހުންނަ ކޮންމެސް އެހެން ގެއެއްގެ ބޭފުޅެއްގެ ވިޔަފާރި ނުވަތަ އެ މި މާލޭގެ އެހެން ސަރަހައްދެއްގެ ނުވަތަ ރާއްޖޭގެ އެހެން ކޮންމެސް ހިސާބެއްގެ ބޭފުޅެއްގެ ވިޔަފާރި. އެހެންވީމަ، ސެޓްފިކެޓުގަ އިންނަނީ ދިވެއްސެކޭ. ދެން ކައުންޓަރުގަ ހުންނަ މިސާލަކަށް މި ކޮންމެސް ބޭފުޅެއް މި ބަނގްލަދޭޝް ނޫނީ، ސްރީލަންކާ ނޫނީ އެހެން ގައުމެއްގެ މީހަކު އަބަދު ފެންނަން ހެދީމަ މި ޖެހިގެން ހުންނަ މި ނޭބަހުޑަށް މި ފެންނަނީ އެއީ ބިދޭސީ ވިޔަފާރިއެކޭ. އެހެން މި ދަނީ. ގޮސްގެން ބަލާއިރުގަ މި ވާގޮތަކީ އަސްލުގަ ދިވެއްސެއްގެ ވިޔަފާރިއެއް. ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެ ހިސާބުން ދުލެއް ނުކުރަން. އެތާ އެ ހުންނަ އާންމުކޮށް މި ފެންނަ ބިދޭސީ މީހާޔަކީ ގަވާއިދާ ހިލާފަށް އުޅޭ މީހެއްތޯ. އެހެންވެގެން ހޯމްލޭންޑް މިނިސްޓްރީ މީގެ ތެރޭގަ މި ހުންނަނީ، އިމިގްރޭޝަން މި ހުންނަނީ. ގަވާއިދާ ހިލާފުވެއްޖާ އިމިގްރޭޝަނުން ނަންގަވާ. އިނގޭތޯ؟ ހަމަ ނަންގަވާ ވަގުތުން ފިޔަވަޅު ވެސް އަޅުއްވާ. އެހެންވީމަ މިހެން ހިނގާ ކަމެއް. ދެން ބިޒްނަސް ކައުންސިލް ތެރޭ މި އަޅުގަނޑުމެން މި މައްސަލަ އެޑްރެސް ކުރަން ގެނައިމަ ބިޒްނަސް ކައުންސިލުން އަޅުގަނޑުމެންނަށް މި ދޭ ލަފަޔަކީ އަދި ބައެއް އިމްޕޯޓް އެކްސްޕޯޓް ކުރާ ފަރާތްތައް ދިވެހި ވިޔަފާރިވެރިންނާ ވެސް މި މައުޟޫގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމަ އެބޭފުޅުން ދެއްވާ ހިޔާލަކީ މި އޯކޭ. މިސާލަކަށް ދިވެއްސެއް މި ފްރަންޓުގަ ހުރެފަ، މި ފަހަތުގަ ހުރެފަ، ބިދޭސީއެއް ވިޔަފާރި ކުރާ ކަމަށް ވަންޏާ، އެކަން ދެން ބެލޭނެ ގޮތަކަށް ވާނީ މީރާޔާ ބޭންކްގެ އެކައުންޓް ދައުރުވާ ގޮތް ބެލުމެއް. މިހާރު އެކަން އެކަމަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް އެބަ ކުރަން. އެހެންވީމަ، ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ ފައިސާ އަސްލުގަ ދައުރުވަނީ ބިދޭސީ އެކައުންޓެއްގަތޯ ނުވަތަ މި ކިހާވަރެއްގެ މި ލިންކޭޖެއް އިނދޭތޯ މި ނެޓްވޯކުގެ ތެރޭގަ މިފަދަ ވިޔަފާރިތައް ހިންގާއިރު. އެއީ ހަގީގަތުގަ. ދެން މީގަ ހަމަ މީރާޔާ ހޯމްލޭންޑް މިނިސްޓްރީ، އެމްއެމްއޭ، ބޭންކްސް މި އަދި މި ހުރިހާ ތަނެއް އިންވޯލްވް ވާ ކަމެއް ވީމަ ކުއްލިއަކަށް އޭގެ ސޮލިއުޝަންއެއް އަޅުގަނޑުމެންނަށް ނުނެރެވިގެން މި އުޅެނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް މީގެ ކުރިން ބެލި ބެލުންތަކާ ވަރަށް ހިލާފަށް ތަފާތުކޮށް އަޅުގަނޑުމެން ވަރަށް ފުން ފުޅާ ދާއިރާއެއްގަ ކުރާ މަސައްކަތެއް މި މަސައްކަތަކީ. މިއަދު އެންމެ ފަހު ސުވާލު ފަރުދު. މި ނާފިޒް. ފަރުދު މީޑިއާ. މިއަހަރަކީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ކަނޑައަޅުއްވާފަ. ދެން ރައީސް ވަނީ އެކަން ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރައްވާފަ. އެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް ދާއިރާތަކެއް ވެސް މިވަނީ ކަނޑައަޅުއްވާފަ. އެ ދާއިރާތަކުން އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް ކުރެވެމުންދާ ނުވަތަ ރޭވިފައިވާ ކަންތައްތަކަކީ ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ދައުލަތުގެ އާމްދަނީން ބޮޑު އެއްޗެއް ގެއްލިގެން ދިޔަ ނަމަވެސް، ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކުން ނަގަމުން އައި ބިދޭސީންގެ ކޯޓާ މިވަނީ މިވަގުތު ކަނޑާލައިފަ، ނެގުން ހުއްޓާލައިފަ. މީގެ ސަބަބުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހޯދުނު ކުރިއެރުން ދެނެގަނެފަ ވޭތޯ އަދި އެކަން ދެނެގަނެވިފަ ވާނަމަ އެ ކުރިއެރުންތަކަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އާދެ، އުފެއްދުންތެރިކަމުގެ އަހަރު، މިދިޔަ އަހަރު ވަރަށް ކާމިޔާބު އުފެއްދުންތެރިކަމުގެ އަހަރެއް ނުވަތަ އެކްސްޕޯއެއް ބޭއްވިގެން ދިޔައީ. މި ދިޔައީ އެކަންޏެއް ނޫން. އެއީ ރާއްޖޭގެ މިހާތަނަށް އެންމެ ފުޅާ ދާއިރާއެއްގަ ބޭއްވުނު، ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު ބޭއްވިގެން ދިޔައީ. ދެން އޭގެ އަލީގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަހަރަކީ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ ކުރިއަށް ގެންދިޔުމަށް، މިދިޔަ އަހަރުގެ މި ހަމަ އެކްސްޕޯގެ ތެރޭގަ އިއުލާން ކުރައްވާފަ. އެގޮތުން މިހާރު ކުރެވެމުންދާ މަސައްކަތަކީ ތޭވީހުން 31 އޮކްޓޫބަރަށް، އެކްސްޕޯ ބޭއްވުމުގެ މަސައްކަތްތައް ހަމަ ކުރިއެކޭ އެއްގޮތަށް އިރާދަކުރެއްވިޔާ ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގަ. ދެން މިކަން މިހާރު އިއުލާން ކޮށްފަވާނެ 7 އޭޕްރީލް 2026ގަ މި އެކްސްޕޯގަ ބައިވެރިވުމަށް. އިނގޭތޯ މިހާ ހިސާބަށް އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތަށް ބަލާއިރުގަ، 225 އެޕްލިކަންޓްސް އެބަ އޮތް ރެޖިސްޓާ ކޮށްފަ. ދެން މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ބޮޑު އިތުރުވުމެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ ބިޒްނަސް ސެންޓަ ކޯޕަރޭޝަނުން. އިނގޭތޯ؟ މީގެ ތެރޭގަ މި އަމިއްލަ ފަރުދުންގެ 158 ބޭފުޅުން، ވިޔަފާރި ތަކަށް ނިސްބަތްވާ 61 ބޭފުޅުން، 20 ރަށަކުން ހަތަރު އެންޖީއޯސް އަދި އޭގެ އިތުރަށް މި ޑެޑްލައިން ހަމަ ވުމާ ދޭތެރޭގަ އަދި އިތުރު އެޕްލިކޭޝަން އައިސްފާނެ ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލަފާ ކުރެވޭ. ދެން މިފަހަރު ވެސް ހަމަ މި ވިޒިޓާ އިކޮނޮމީ ޑިސްޓްރިކްޓެއް، ޑިޖިޓަލް އިކޮނޮމީ، މި ކްރިއޭޓިވް އިކޮނޮމީ، މި ހުރިހާ ކަމެއް ހަމަ ވަކި ޑިސްޓްރިކްޓްތަކަށް ބަހާލެވިގެން ކުރިއަށް ދާނެ. މީގެ އިތުރަށް މި ރާއްޖޭން ބޭރުގެ ބައެއް ގައުމުތަކެއް އަޅުގަނޑުމެން ދައުވަތު ދެން ވަކިވަކި ސްޓޯލްތައް މި ރާއްޖޭގެ އުފެއްދުންތަކުގެ ކެޓަގަރީތަކަކުން ނަމަވެސް މި ކަލަ ފުޅާ ދާއިރާއެއްގެ ވިޔަފާރީގެ ޑައިލޮގެއް ކުރިއަށްދާ ތަނަކަށް ވާތީ މި ފުރުސަތު ވެސް ދޭން އޭރުން ހަމަ، މި އިވެންޓަކީ ވެސް އޭގެ ޒާތަށް ބަލާފިކަމަށް ވަންޏާ އެ އިކޮނޮމިކް އެކްޓިވިޓީއަކަށް ވުމުގެ ފުރުސަތު އޮންނާނެތީވެ މުސްތަގުބަލުގެ އިރާދަކުރެއްވިއްޔާ. ދެން ވިދާޅުވީ، ކުދި ވިޔަފާރިތަކަށް މި ކޯޓާ، މި ލޭބަ ކޯޓާ ކަންތަކުގަ، ލުއިތަކެއް ދާދިފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަނީ ދެއްވާފަ. އެއީ 20 ކޯޓާޔާ ހަމަޔަށް އެސްއެމްއީ ކެޓަގަރީއެއް. ކޮބައިތޯ އޭގެ އިމްޕެކްޓަކީ، އެ ވިޔަފާރިތަކަށް ލިބުނު ކުރިއެރުމަކީ؟ އަޅުގަނޑަށް ހީވަނީ އަދި ތަންކޮޅެއް އަވަސްހެން އެޔަށް އަޅުގަނޑަށް ސީދާ ޖަވާބެއް އަރުވަން. އެއީ ދާދި ފަހުން ނިމިގެން ދިޔަ ކަމެއް އެ ކަމަކީ. އެހެންނަމަވެސް ގަބޫލު ކުރައްވަން ޖެހޭނެ ހަގީގަތަކީ ރާއްޖޭގެ އިކޮނޮމީގެ ޑްރައިވާއަކީ އެސްއެމްއީސް. އިނގޭތޯ؟ އެހެންވީމަ އެބޭފުޅުންނަށް އަންނަ އުނދަގުލެއް، ހުރަހެއް ނުވަތަ ބާޑަންއެއް ކަން ލުއިދިނީމަ އަބަދުވެސް އަނެއް އޭގެ ފައިދާ ފެންނަމުން ދާނެ. ތިބޭފުޅުންނަށް މި އިއްޔެއާ ކުރީ ދުވަހުގެ ނޫސްތަކުން ފެނިވަޑައިގަންނަވާނެ، ޓުއަރިޒަމް ދާއިރާއަށް 500 މިލިއަން ޑޮލަރުގެ މި ގެއްލުމެއް މިޑްލް އީސްޓް ކްރައިސިސްއުން އައިކަން. އަޅުގަނޑުވެސް ދުށިން އެ ހެޑްލައިން ގެސްޓް ހައުސް އެސޯސިއޭޝަން އަދި އިތުރު ބައެއް ބޭފުޅުން ވަޑައިގެންފައި ކޮންކްލޫޝަން، އެ ކޮންކްލޫޝަންއަކީ. މި އޭގެ ތެރޭގަ އަދި މި ހާއްސަކޮށް ގެސްޓް ހައުސް ސެގްމަންޓުގެ ގިނަވާނީ ހަމަ އެސްއެމްއީސް. މި އަދި ޖުމްލަ ގޮތެއްގަ ލާޖް ސްކޭލް ވިޔަފާރިތައް ރާއްޖޭގަ މި ހަމަ މި ހޭންޑްފުލް. އެހެންނަމަވެސް ބޮޑު ބަޔަކީ އެސްއެމްއީ ކެޓަގަރީއަށް ދާނެ ގާނޫނު އެއްގޮތުން ވެސް މި އަދި ގަވާއިދުތައް ހުރި ގޮތުން ވެސް. އެހެންވީމަ އެސްއެމްއީ ތަކަށް ދޭ ލުޔަކީ އެއްވެސް ޝައްކެއް ނެތް. މި ޖުމްލަ ގޮތެއްގެ އިކޮނޮމީއަށް ދޭ ވަރަށް ބޮޑު ސަޕޯޓަކަށް ވެގެން ދާނެ. ދެން މި މިސާލަކަށް މި ދެންނެވި ހެޑްލައިންގައި އެ ވިދާޅުވަނީ އެބޭފުޅުންނަށް ލިބުނު ލޮސްއެއްގެ ވާހަކަތައް ދެއްތޯ. އެހެން އޭގެ މާނަޔަކީ ލޮސްއެއް ލިބުނީމަ އެބޭފުޅުން ސަރުކާރުގެ އެދެނީ އެހީތެރިކަމަށް. ރައީސް ވަނީ ކްރައިސިސް ކޮމިޓީއަށް ވެސް އަންގަވާފަ މިކަމުގަ މި އެބޭފުޅުންގެ މި އަޑުވެސް އައްސަވާން އަދި މިކަންކަން އެނަލައިޒްކޮށް، މި ކަންތައްތަކެއް ކުރުމަށް އިނގޭތޯ ކުރި މި ދެންނެވީ، ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިކަން ދެނެގަތުމަށް. އެހެންވީމަ އޭގެން އެބަ އެނގޭތާއޭ މި ކޯޓާ ދިނުން މިއޮތީ މާ ކުރިން ނިމިފަ ލޭބަ ކޯޓާ. މި 20 ކޯޓާއާ ހަމަޔަށް. މި އޭގެ ޒާތުގަ ކޯޓާ ފީއިން ގެއްލުމެއް މިސާލަކަށް އަދި ވާކަމަށް ތިހެން ވިދާޅުވެ ވިޔަސް، މި އޭގެ އިންޑައިރެކްޓް ބެނިފިޓަކީ އެބޭފުޅުންނަށް ލިބޭ ލުޔަކާ އެއްކޮށް ވިޔަފާރި ޕުޝް ކުރުމެއް، ކުރިއެރުމެއް. އެހެންވީމަ، މީގަ ދެ ސައިޑް ވެސް އޮންނާނެ ކަމެއް މި ކަމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރެސް ކޮންފަރެންސްގަ ތިބޭފުޅުން އެއްސެވި ސުވާލުތަކަށް. އަޅުން މިއަދުގެ ޕްރެސް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.